มือสิบนิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจ่องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ยกมือสิบนิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ พระมหาเถระครูบาอาจ๋ารย์ต้านเจ้าภิกขุสงฆ์สามเณร ตลอดจ๋นญาติโยมศรัทธาสาธุชนทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ และหน้าจอเฟซบุ๊กไลฟ์ FC แฟนรายก๋าน ตี้ได้เข้ามาแล้ว ได้ร่วมกั๋น แชร์เสียงธรรม แชร์เสียงบุญ แชร์สิ่งดีๆ นี้ไปยังกลุ่มเปื้อนๆ ของท่าน รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำสาระเรื่องราวข้อคิดดีๆ นำธรรมะแบบปื๊นบ้านล้านนามาเตสน์เตสนาปบปะกับทุกท่าน ตั้งแต่เวลานี้เป๋นต้นไป และวันนี้ต้องขอกราบขอบพระคุณ ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยการสถานีคลื่นวิทยุสีขาวเปื้อจาวประชา พร้อมกับต้านผู้อำนวยการในเครือข่ายวิทยุสีขาวทุกๆ สถานี ตี้ได้เมตต๋าถวายเวลาหื้อกับรายก๋าน ลิงก์สัญญาณทุกวันปุ๊ดปะกั๋น บางวันก็เป๋นรายก๋านพิเศษตวย ก็ขอกราบขอบพระคุณมา ณ โอกาสนี้ตวย ปะกั๋นวันนี้ฟ้าฝนตกตั้งแต่ตะคืนเป๋นต้นมา ในต๋อนนี้ก็ยังสิสิสิอยู่ ขวายมาก็จะอึมครึม แล้วก็บางวันก็ฮ้อนเนาะ บางวันก็ฮ้อน สามฤดูเนาะ ช่วงนี้นะ ฮ้อน หนาว ฮ้อน หนาว ตลอดจ๋นฝน ก็สมเปิงกวนกับเป๋นช่วงเข้าพรรษา หน้าหนาว มีตึงสามฤดู ก็ดูแลสุขภาพกั๋นตวยเน่อ เป๋นห่วงจากตุ๊ลุงในวัง เจ๊านี้ต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรมปิ๊งเข้ามาบอกว่าปกติ ก็คือลิงก์ต๋ามปกติ ปู๊นไปแผวเมืองน่าน เมืองแป้ เมืองพะเยา พะเยา เจียงฮาย แป้ น่าน ละปูน ลำปาง เจียงใหม่ วันนี้ได้ฟังกั๋นทั่วถึง ก็เดี๋ยวจะทั่วบ่ทั่วก็ ต๊ายรายก๋าน 3-4 นาที จะได้เปิดเช็คสัญญาณเน่อ วันนี้จะลองผ่อว่าต๊ายรายก๋านตี้ฮับฟังตางวิทยุจะมีกี่สาย ปกติสองสาย สามสาย ตี้ตุ๊ลุงเปิดต๊ายรายก๋านบ่ใจ้หยังครับ เช็คสัญญาณ เช็คสัญญาณว่าไปได้ไก๋ตี้ไหนเถิงไหนพ่อง ใผฟังอยู่พ่องอี้เน่อ แต่ว่าเช็คอะหยังอะ ก็ถ้ามีเวลา ถ้าเป๋นไปได้ก็เช็คสัญญาณเข้ามาหื้อตุ๊ลุงตวย ก็บ่หื้อเสียเวลาของตางสถานีเนาะ เวลาก็ล่วงเลยเวยมานักแก วันนี้ก็ฟังกั๋นต่อในเรื่องของหงส์หิน ปี้น้องตี้ฟังตางคลื่นสีขาวก็บ่เป๋นหยังอะ ดักฟังเอาเป๋นต๋อนเป๋นต๋อน เอาม้อนๆ มันเนาะ อาจ๋ารย์พระครูอภิวัฒนวิกรมว่าถ้าวันปุ๊ดก็เอาธรรมก้อมหรือว่าธรรมเรื่องเดียวจบ ก็พอดีมันใก้จะจบละ ก็เลยบ่หื้อมันขาดต๋อน ก็ก่อนตี้จะเตสน์เตสนา ขออนุญาตได้ตั๊กตายปี้น้อง ตลอดจ๋นครูบาอาจ๋ารย์ตี้ได้เข้ามาตางหน้าจอเฟซบุ๊กไลฟ์ก่อนเนาะ ในต๋อนนี้ก็มีหลายท่านหลายคน ตึงครูบาอาจ๋ารย์ เจริญปอนต้อนฮับเน่อ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ อุบาสกอุบาสิกา ศรีภรรยาของป้อเลี้ยงธนวัฒน์ สุสิงห์คำ เข้ามาแล้ว เจริญปอนโยมปี้ชิดชบา กราบไหว้สาเจ้า เจริญปอนปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี พิทาจารย์ มัคคนายกจื้อดัง สาธุ น้ำฝนหล่นมา เนี่ย กายาชุ่มฉ่ำ แต่รสพระธรรมชุ่มฉ่ำล้ำจิตใจ๋ เปิ้นตึงเจ้าบทเจ้ากลอนเนาะ แต่ว่าได้ยินเจี้ยวเจี้ยวเจี้ยวปู้น น้ำบ่อหลวงปู้นน่ะ เจริญปอนโยมชนจันทร์ ซอนคำ เจริญปอนแม่อุ๊ยน้องแฮกเกอร์ เจริญปอนต้อนฮับป้อหนานอาจ๋ารย์ประสิทธิ์ เก่งกาด เจริญปอนโยมสุพรรณี เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอนโยมขวัญ อินตยศ เจริญปอนปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยสิว อันนี้ก่ำลังเข้ามาติดต๋ามตางหน้าจอ ตี้ตกหล่นเดี๋ยวจะโตยไปตั๊กมะลูนเนาะ เจิญทุกท่านเน่อ ฟังธรรมเตสนาเรื่องหงส์หิน ก็วันนี้ผูก 5 จะจบ แล้วก็ขึ้นผูกตี้ 6 ต่อ เรื่องราวในต๋อนตี้แล้ว มาเถิงยังตี้โพธิสัตว์เจ้าวัฒนกุมาร หลังจากตี้ไปเอาแม่ย่าจากเมืองผีดิบ เปื้อตี้จะเอามาทูลถวาย ความจริงบ่ได้เอาไปทูลถวายคนเดียวอะ เพราะถูกปี้อ้ายตึงหกคนรบเร้าขอหื้อไปเอา แต่ละละก็บ่ได้ จ๋ำเป๋นต้องไปต๋ามกำขอ แล้วก็ประสบความสำเร็จแล้ว ในต๋อนนี้ก็ปิ๊กไปปอก็แวะฮับเอาเมียตึงสามคน สามเมืองยักษ์ ลูกสาวของพญายักษ์ บ่ว่าจะเป๋นมุขวดี บ่ว่าจะเป๋นจุลคันธา หมู่นี้ ฮ้องเอาไปตวยกั๋น เมียตึงสามคนตึงสามเมืองก็ตั้งจิตอธิษฐาน ปรากฏว่าผาสาทแก้ววิมานคำล่องลอยตวยกั๋นไปเป๋นเส้น อย่างตี้ตุ๊ลุงบอกไปอะ ผ่ออย่างเปิ้นไอ้ขับเครื่องบินไอพ่นเป๋นฝูงบินนั่นน่ะ ไปจ๋นเถิงตี้จุดหมายปลายตาง ตี้พักตี้จอดตี้ยั้งของเหล่าเสนาอำมาตย์ตลอดจ๋นปี้อ้ายตึงหกเขย หกจาย แล้วก็หื้อจายาหรือว่าเมียตึงสามคนเนี่ย อยู่แหมตี้นึ่งก่อน ยังบ่เข้าไปเตื้อ เอากับแม่เฒ่าขี่หงส์ไปตวย แล้วก็เป๋นไปต๋ามความคาดหมาย พอไปเถิงตี้ตึงหกจาย หกปี้อ้ายหกคนอยู่ บ่พูดพร่ำทำเพลง พอหันแม่ย่าแม่เฒ่าเข้าไปตวย โอ้ ปากั๋นไปลุมบุบลุมตี๋เปิ้นเหีย จ๋นกระทั่งสยบเต้าต๋ายไป แล้วก็เอาแม่เฒ่าไปบ้านไปเมือง เปื้อตี้จะเอาไปทูลไปถวายป้อพญาปรันตปา เอาความดีความชอบเข้าสู่ตั๋วเก่า อันเนี้ยญาติโยมตังหลายตี้เปิ้นว่า รับผิดชอบ ส่วนมากก็จะรับแต่ชอบ บ่รับผิดนะ จึงเป๋นตี้มาตี้ไป มีแต่เรื่องแต่ราวเกิดขึ้น อย่างหมู่เนี้ยตึงหกคนเนี่ย ตั๋วบ่ใจ้หาได้ออกเหื่อออกไคออกแฮง แตนตี้จะขอบคุณเปิ้นสักกำ แตนตี้จะถามไถ่เปิ้นไปเอามายากก็ตุ๊กข์ยากปานใด ถามสักอย่างปากั๋นไปเยียะหื้อเปิ้น ไปทำร้ายเปิ้น พอเรื่องราวนี้ก๋ายป๊นไป เขาเอาแม่เฒ่าไปแล้ว โพธิสัตว์เจ้าวัฒนกุมารก็สยบเต้าต๋าย สลบต๋าย หมู่เมียตึงสามคนตี้อยู่แหมตี้นึ่งก็ เอ๊ะ เจ้าปี้ยังบ่มาเต๊อะบ่าเดี่ยว พอเถิงล่าเถิงค่ำมาก็ปากั๋นละ เอ๊ะ มันต้องมีอะหยังสักอย่าง ปากั๋นไปเซาะหา ดั้นด้นไปเตียวไปเซาะหา จ๋นไปปบไปปะใส่โพธิสัตว์เจ้าวัฒนกุมารสลบสยบต๋ายอยู่ เอา จะเยียะจาใด ฮ้องกั๋นละกำนี้ มุขวดีเหย หมู่นี้ต่างคนต่างฮ้องกั๋น ล่นมาผ่อมากอย เอา ปี้มีแล้วจะเยียะใหญ่ จากนั้นก็ยกมือขึ้นไหว้ตั้งคิ้วเกศา ตั้งความปรารถนาตลอดจ๋น ขอองค์อมรินทร์ องค์อินทร์ เจ้าฟ้า เตบุตรเตวดา อยู่จั๊นฟ้าฟากฟ้าวิมานใด ขอหื้อมาจ้วยอันเน่อ มาจ้วยกำเต๊อะ เรื่องราวในต๋อนตี้แล้วก่ำลังมาเถิงตั๊ดตี้นี้ เวลาจบลงหมดลง วันนี้ก็ฟังกั๋นต่อเน่อว่าหงส์หินจักเป๋นจาใด เจิญตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ตี้ได้ปากั๋นอยู่ทำท่าดาฟังยังรัสธรรมเตสนา หงส์หินลำดับมาแถมแล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เฮาทำท่าดาฟัง ต่อไปไปนานี้แลนา ตะโต ปะลัง โพธิสัตโต มะระณัง ปัตวา อโหสีติ ดูราสัปปุริสะตังหลาย นิยายจักเล่าเถิงหน่อเนากุมาร อันอาจได้นางนงคราญแม่เฒ่ากลับคืนมาเล่าดีหลี หน่อบุญมีเป๋นเจ้า ได้สามหน่อเนาเมียงาม ติดไต่ต๋ามมาบ่ขาด เป๋นนางนาฏสะ เป๋นมางนางนาฏงาม อาแค้วเป๋นดั่งแล้วไขมา ในกาละนั้นนา ลูกกษัตราหกจาย ตังเสนาหลายไพร่ฟ้า อันอยู่ยังท่ากองหัน เขาจากกั๋นก่อนนา เมื่อเจ้าฟ้าบ่ตันมา ว่ากุมาราผู้นี้มันนาไปบนอากาศ เหมือนฮุ้งกาหลอนได้ อัยยิกามาลอดแต๊ มันจักไปกล่าวแก้ทูลสา หื้อพญาได้ฮู้เหตุ หื้อแจ้งเจตหลายประก๋าน แยมนั้นพระผู้บานจักคิ้วโขด เตียงจักใส่โต้ษตันต๋า กันมันมาเถิงแล้วก็ควรจักฆ่ามันต๋ายเสียดีแลกา ว่าอั้นแลนา โพธิสัตโต ส่วนหน่อโพธิสัตว์เจ้าอันอากันนำแม่เฒ่าอัยยิกากับตังจายาสามหน่อมาเถิงต่อฝั่งคงคา เจ้าก็พิจารณาเมียงมุง ร่ำเปิงคุงในใจ๋ว่า ควรกูเอานางไว้สามผู้ไปหื้อเจ้าฮู้ ไปหื้อเจ้าฮู้ได้หัน หรือจักเอาจอมขวัญแม่เฒ่า กันเจ้าคะนิงแล้วก็หื้อเมียมิ่งแก้วสามองค์ ได้หยุดยงยั้งอยู่ก๋างดงฝั่งน้ำก่อนแล กันเจ้าคะนิงสันนี้แล้วจึงกล่าวแก้ว ก็จึงกล่าวแก่ ขอกันจึงคะนิงแล้วจึงกล่าวแก่มิ่งแก้ว มิ่งแก้วตังสาม ขอเจ้าสามยังอยู่ตี้นี้แล กูปี้จักเอาแม่ยายไปส่งหื้อ ฝ่ายนาต้านอยู่ข้ากองหลังแลนา เมื่อกันสั่งแล้วเขาก็อย่ายังขึ้นขี่จ๊างตั๋วอาจอ้างปวงคำ ปานำออกจากยัง พรากเมือเมืองนำไปถวายบุญเรืองต๋นป้อ ทะเลอู่ล่อหลายประก๋าน โสราจา ยามนั้นพญาปรันตะปาต๋นเป๋นปิ่นเกล้า ต๋นเป๋นปิ่นเกล้าต๋นป้อก็ร่ำเปิงต่อปุตตาว่า ลูกกูนี้นาบุญมากลอยว่าเป๋น ลอยเป๋นพญา ลอยว่าเป๋นพญา ลูกกูนี้ลอยว่าเป๋นหน่อโพธิราชโพธาแลกาว่าอั้น พระต๋นแก้วราจาก็ปงอาชญาหื้อยศนาเยืองสัพพะเครื่องนานำ ตังเงินคำจ๊างม้าผืนแผ่นผ้าลาภาตาสีตาสา ข้าใจ๊ตังบ้านใหญ่น้อย ตังสวนไฮ่ข้าเจ้ามีมากเต้าเหลือแล เต้าปาปันหื้อแก่ลูกหกใจ๋ก็มีจุประก๋านก็มีแลนา ยามนั้นนา สามนางจ๋า เมื่อบ่ได้หันนาสามิกา นางก็มาจ๋าร่ำร้อง ไปสู่ห้องดอนทราย ก็ไปหันเจ้านอนต๋าย ละแบนตี้นี้แต้นธรณี เหตุเขาบุบตี๋ต๋ายละไว้ตี้จิ่มไกลหิม ตี้จิ่มไกลหิมดง สามนางอุดม หัวอกปานจักแตก ฮ้อนลายแลกปานไฟ ปากั๋นร้องไห้สะสาวว่าไหน ว่าไหน ว่าโต้ษใดจะมีแก่สามิกาผัวข้า หื้อเขามาเข็นฆ่าต๋ายเสียนี้จา ญาสามสะหลีต้องเต้ากับแม่เฒ่ามารดา จักได้หันพระปิตาธิราชอันเป๋นเจ้าอาวาสปาลา เจ้าปอยมามรณามวยมาด หื้อเขาฆ่าขาดต๋ายเสียนี้จา นางตังสามก็มา ร่ำร้องต้องไปว่า โอยหนอ สมโสภาเหยแว่นฟ้า ยุบดูนาเหมือนจักปากเจียรจา ลุกมาเต๊อะเจ้าจอมใจ๋ เหยหนอเต้าอันเป๋น ตี้น้องดาวเฟื่อแฝง ลุกมาแยงตู่ข้า ดูราสะหลีอุดม เหยหนอละ ดังฤๅว่าเจ้าว่าคว่ำหน้าต๋ายเป๋นผีอยู่ก๋างดงดี อยู่ก๋างดิน อยู่ก๋างคีรีอนาถ ใจ๋ข้ากลาดคลาต๋น ดังฤๅผู้ข้าจักอยู่เป๋นคนสืบสร้าง อยู่ก๋างป่ากว้างเขาเขียว อยู่เองเดียวถนัด อินดูเจ้าจอมกษัตริย์บ่แล้ว เสียดายผัวแก้วทะลงธรรม บาปได้มาจ๋ำเจียรจาก หื้อได้ปัดพรากเสียกั๋น วิบากได้มาตันถูกต้องแก่นาฏน้องสามคน หื้อเจ้าดับจิตต๋นกากาด จีวิตขาดมรณา โอยเฮหนอ จวนกั๋นมา จวนกั๋นมายะยอง เจียรจากห้องเมืองมา ได้พรากปิตามารดาป้อแม่ พรากปี้น้องแต่วงศา ลุงละลุงเอาอาป้าปู่ละปี้น้องอยู่หมู่จายญิง ก็หวังเปิ้งปิงบุญเจื้องเหง้า ปอยมาต๋ายละอยู่เดือน อยู่ดงนา จะต๋าย จะต๋ายกำต๋ามพระบาทผัวขวัญจะแลแล้ว นางตังสามก็มาร้องไห้เร่รนอนาถดังใจ๋จักขาดอินทรีย์ ส่วนนางมุขวดีก็ตอมหอบเอาหัวแห่งเจ้ายอดโพธิญาณ มาเติกเต้ากับต๋นเอา สอดสนสานไขว้กอดคอไว้ กะกอดคอไว้บ่ไกลกา จุลกันธาก็หอบอุ้มเอาอก นางปทุมมาก็ยกหอบเอาพระบาทแห่งเจ้าน้อยนาฏกุมาร ต่างอธิษฐานตั้งต่อไหว้ว่า ไหว้ว่า ไหว้วานต่อเตวดา ว่าข้าแต่หมู่เตวดาอันอยู่ฮักษาแหล่งลาอยู่ก๋างป่าไม้ดงรี อันฮักษานาคีจุกรำ อันฮักษาญาน้ำวังวน ปายบนอากาศ ปายใต้ลวาดธรณี กับตังคุณสลีนารอด ตังเจ้าจอมยอดอินตา อินตาพรหมขอจุ่งผารมอินดูยังหมู่ข้าอันน้อมนาทุนสาร ผิว่านาบุญมากกว้าง หากเกยสร้างกว่า หากเกยสร้างกตาธิการ ฮ่วมกับเจ้ากุมารมาหลายจาติ ขออย่าได้คลาดไกลกลา ขอจุ่งมีเจตนา ต้องตื่นได้จีวิตจื้นขึ้นมาแด่เต๊อะนา ว่าอั้นยามนั้นบ่เมินนาน โดยบุญสมปานแห่งสามหน่อหล้า ก็อ้อนวาดฟ้าตาวติงสา หื้อหินปันดูกำพละแผ่กว้าง ก็ฮ้อนกระด้างแข็งบัดเดี่ยว ต๋นอินตาสมเสียวฮู้รอด ตรัสแจ้งจอดหันก๋าน ว่าดูว่าฮู้ว่าหน่อโพธิญาณน้อยนาถ จีวิตขาดก๋ายา เต๊าก็เสด็จลงมาสู่ห้องประเทศต้องเมืองคน แล้วเนรมิตต๋นเป๋นจายหนุ่ม หน้าต๋าจุ้มสมงาม เปื้อจักมาลองจามใจ๋นางตังสาม ในกาละยามคืนค่ำ เต๊าทะลิว่าล่ำติดปิ่น ทะลิล่ำดีดพิณ โดยเป๋นระบำยินถี่ถ้อย ม่วนอ้อยจ้อยควรละเมา ว่าดูราสามนางเฮาล้ำเลิศ ว่างามดังติ๊บเกิดบนสวรรค์มากู้ปี้นี้นา เป๋นพญาผาบดาว เป๋นเครือข้าวปาลา ได้เดินนาดงนาแอ่วป่า สอดดันล่าลงมา ก๋างคืนดาต้องเต้า จิ่งมาปบสามเจ้านงไว เหตุสันใดแลมาสุมกั๋น ก๋างดงตันนั้นจา ยามนั้นสะหลีบัวไข่แว่นฟ้า คือนางหน่อหล้ามุขวดี จ๋ากำดีไขทีว่าข้าแด่ปี้สมสาย อันว่าผัวตู่ข้าตังหลายกำพร้า อันต้านหากข้าบุบตี๋ดับอินทรีย์มรณาต จิตดับขาดเมื่อมร พระภูธรเถิงความต๋าย ตูตังหลายม่อนไท้ จิ่งเสียได้แก่นไท้ตับจีวิ จีวัน กั๋นเจ้ายังฮู้ยังตะยัง อย่าหื้อสามิกาหายพยาธิได้ จีวิตขาดปิ๊กคืนมา ขอคุณนาหมู่ตู่ข้า หื้อจีวิตผัวกำพร้าคืนมาแด่เต๊อะ ว่าอั้นยามนั้นพญาอินตา เจ้าฟ้าอันก๋ายเปศนาเป๋นจายหนุ่ม หน้าต๋าจุ้มเหอะเดินเตศ จิ่งจ๋าบอกเหตุกำมา แก่กัญญามุขวดี ว่าดูราสมสะหลีผู้วิเศษ อันมาถามอุปเทศกั๋นมา ส่วนตั๋วข้าคนเดียว ฮู้แต่เดินเตียวล่าเนื้อ ใจ๋บ่เอื้อตังยา กู้ปี้เป๋นพญาเสวยราชย์ เป๋นเจ้าอาวาสนครา นครควรอยู่สุขสงวนใจ๋จ๊า คือดังนางฟ้าเมืองสวรรค์ บ่มีเมียเตียมตันแฝงข้าง เป๋นเจ้าจ๊างครอบธานี บ่มีเตวีแฝงใฝ่ จิ่งละเมืองไว้กับหมู่เสนา แล้วจะเดินมา ปะน้องไท้อันมีรูปคิงได้ตังสาม มีรูปงามจื้นจ้อย เป๋นตี้ห้อยใจ๋จริง ดังมาคะเน่งดูนี้ใส่ สูเจ้ามาร้องไห้วิงวอน เฝ้ายังขอนผีต๋ายแล้ว จักหื้อกาดแก้วคืนมา ใผบ่เหลือจาแต่ก่อน กูปี้บ่ห่อนได้ยินไหน บ่สงสัยจักคืนมาดังโบราณ เหมือนเก่ามีแต่จักเน่าหุยหาย ขอเจ้าตังหลายน้องปี้จุ่งคะนิงทีกว่าดวงใจ๋ แล้วจุ่งไปต๋ามกูปี้ ก็จักแควนดียิ่งล้ำ จักเอาเจ้าตังสามไปเป๋นเมียงามแฝงใฝ่ จักเอาเป๋นใหญ่แก่นางนาฏสนม อยู่อภิรมย์คำเจ้าเป๋นใหญ่แก่เขาไพร่ฟ้า ขอนางอย่าได้แหน่งนาโดยคาบเน่าแห่งผัวเก่าต่อตั๋วใจ๋ อันความต๋ายเมื่อหมอนแล้วไปสู่นคร ผาบเงาเป๋นไปเป๋นเจ้าแก่ฝูงคน กับโดยปี้ทลา ตาโต ในกาละนั้นนางอุดมตังสาม บังเกิดความโศกเศร้า โดยอันฮักเจ้าจอมควร เพราะมายินกำผาผวนแผก โดยจักดังอกจักแตกเป๋นทลายกา แล้วกล่าวว่า ดูรา ดูราจายผู้เดินนาเตศ อันลุกดาวเขตไกลมา ต้านมีกำจ๋าเพาะผ่อย กำต้านถอยลมหู มาจากกำอู้อวดอ้างว่าเป๋นเจ้าจ๊างหอคำ ดูบ่เจื้อ ดูบ่เจื้อกำเขาอำนาจ บ่สังปังปาดหูเบา ดูบ่มัวเมาโดยกำต้านอันมาต้านเล่าอู้ บ่หวังเป๋นจู้กับตั๋วนาย จักอยู่ต๋ายกับผัวแห่งกำพร้า บ่หวังน้อมหน้าหาภัย แม้นสุขปานใดก็บ่น้อมเนา แม้นสุขกว่าจั๊นฟ้า กุตูก็บ่ยินดี จักขอต๋ายในกิรีแหล่งลา อยู่กับผัวกำพร้าแควนดีว่าอั้น ยามนั้นพญาอินตาต๋นวิเศษอันกระเปดเป๋นใจ๋ เปื้อจักลองสมสายหน่อเนา โดยกำลมเล้ากำพราง จักใคร่ลองใจ๋นางสามหน่อไท้อันร่ำไห้ เฝ้าผัวขวัญ ยามนั้นขุนสวรรค์สหัสเนตร ก็ฮู้แจ้งเจตใจ๋นาง เต๊าก็ห่างต๋นไปสู่นอก กั๋นเถิงตี้สลอกลับต๋า ก็เสด็จไกลกา ยุรญาติไปสู่ผาสาทเวไชยนต์ อันเป๋นตี้อยู่แห่งต๋น ก็มีวันนั้นแล ตะมัตถัง ปะกาเสนโต สัทธา อะหะ ตะโต รัตติยา ปะโต วะ ภาวิตวา ภิกขเว ดูราภิกขุตังหลาย ต๋นทรงศีลสาโรจน์ ป๊นจากโต้ษสังขยา ส่วนว่านางราชธิดาสามหน่อเนา อันเป๋นลูกเต้าสมศักดิ์ คือลูกสาวพญายักษ์ต๋นใหญ่ ต๋นเต้าไท้ทรงญาณ ใจ๋กรีบานมีฤทธี นางจันตะมุขีเป๋นเก๊า ปากั๋นหื้อเฝ้าหน่อโพธิสัตว์ ตุ๊กข์ถนัดแก้มแก้นกั้ง น้ำต๋าทั้งไหลลง หอบอุ้มองค์ข้าพเจ้า แสนโศกเศร้าราวี ต่อเต้าราตรีคืนรุ่ง สุริยาปุ้งบ่ายสาย เถิงยามงายเบียเมื่อเจ๊า สามหน่อเจ้าจากกั๋น ว่าเจ้าผัวขวัญนี้นา เถิงมรณามวยมาด จีวิตขาดมรณา บ่ลางจักคืนมาเสียแล้ว ผัวมิ่งแก้วบ่ลางจักเป๋น เนื้อขิงเย็นกระด้าง ต๋าเหลือกค้างกังกับ เกิดลมมาตับมวยมาด จิตใจ๋ดับขาดกะตั๋ว เฮาจักหาหลัวมากองไขว้ จักเอาข้าพเจ้าขึ้นใส่ไฟเผา สามคนเฮาตังหมู่จักป่าวเข้าสู่กองไฟ เปื้อจักต๋ายไปต๋ามเจ้า ต๋นเป๋นเงาผัวควร กั๋นสามนางจอมหันขวัญ จอมตันกล่าวแล้วก็นำคาบหน่อแก้วต๋นผัว แล้วไปเอาหลัวมากองก่อ แล้วเอาซากเจ้าหน่อผัวขวัญขึ้นสู่กองไฟแถมเล่า ว่าจักเผาดังอั้นเบื้องบั้น ต๊าวอินตาธิราชก็เสด็จกาพรากจากฟ้า แล้วก๋ายเปตนาตันตี ก๋ายเป๋นผีวิสาจ เป๋นยักษ์ร้ายราชปุนกลัว แต่งต๋นตั๋วหื้อแก่เฒ่า ยกอกย้ายเข้ามาหา มีเขี้ยวงาป๊นออกปาก ต๋าเหลื่อมหลากปุนกลัว มีผมหัวย่านยงแดงดังหนวดกุ้ง เขี้ยวจี่เปลวไฟ หนวดกางไหวยะหยาบ นุ่งผ้าหยาบหนังปอ เข้ามาขอกิ๋นจิ๊นแห่งพระนรินทร์ผัวเจ้า กับนางหน่อเนาตังสาม ว่านางนงรามเหย สู่เจ้า อันนั่งไห้เฝ้าผีต๋าย แล้วจักเผาเสียดาย ปางเป่าหื้อเป๋นเต้าแก้มดินนา สูจุ่งปันหื้อกูกิ๋นเสียนี้เต๊อะ กูอยากกิ๋นมาเมินนาน เหมือนจักหวานจักลำ กูอาสูจุ่งหื้อกูอันอยากกิ๋นนี้เต๊อะนา ว่าอั้นก็มีว่านั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา หงส์หินผูกถ้วนตี้หก ก็บังคมสมเร็จเสด็จ จบไปแถมต๋อนนึ่ง พระธรรมเตสนาเรื่องหงส์หิน ลำดับลำดามาเถิงผูกถ้วนตี้หก ยังบ่ตันจบผูกหกเตื้อเน่อ ก้อยติดต๋ามฟังกั๋นไป เหลือแถมประมาณผูกสองผูก มีแปดผูกตวยกั๋น สายต๋าก็เริ่มฝ้าฟางละ เตศน์ไปเตศน์ไปธรรมก็ตั๋วน้อย ต้องใช้อุปกรณ์ช่วย เรื่องราวของหงส์หินในต๋อนนี้ หลังจากตี้ตึงหกจายได้รุมทำร้ายโพธิสัตว์เจ้าวัฒนกุมาร จ๋นสยบต๋าย แล้วก็นำปาเอาแม่ย่าเฒ่าไป เปื้อตี้จะเอาไปถวายป้อพญาละ ป้อพญาก็ โอ้ ลูกเฮาตึงหกคนนี้เก่งแต๊โล ก็ปั๋น หรือว่าพระราชทานสิ่งของเครื่องใจ๊ ข้าทาสบริพารหื้อสมนาคุณ ย้อนกล่าวเถิงวัฒนกุมารโพธิสัตว์เจ้า สยบเต้าต๋าย เมียตึงสามคนก็ตวยเซาะหาจ๋นมาปบมาปะละ โอ้ มาหันเจ้าปี้สยบเต้าต๋าย เนี่ยจะได้ปากั๋นบีบ ปากั๋นนวด เปื้อจะหื้อปิ๊กคืน ฟื้นขึ้นมา ฮ้องจะใดก็บ่หือบ่อือบ่ขึ้น ต๋อนนี้ตึงสามคนก็จ้วยกั๋นอุ้มกั๋นหอบ คนนึ่งเอาตังหัว คนนึ่งเอาตังอก คนนึ่งเอาตังตี๋น ขึ้นมาปาดมาปอ มาจ้วยกั๋นบีบบีบนวดนวด เปื้อจะหื้อคืน จะใดก็บ่คืน จากนั้นก็ไหว้วานอินทร์พรหมยมราชเตปาอาฮักษ์สิ่งศักดิ์สิทธิ์ตังหลาย ญาติโยมตังหลาย คนตี้มีบุญญาบารมีเนี่ย อย่างตี้เปิ้นว่าตกน้ำบ่ไหล ตกไฟบ่ไหม้ และคราวตี้ได้รับความลำบากก็จะมีอะหยังมาจ้วย นี่ก็เช่นเดียวกั๋น ฮ้อนเถิงแต้นพระอินทร์ ฮ้อนกระด้าง ก็ส่องทิพเนตรดู ฮู้ว่าตังลุ่มเมืองมนุษย์ มีเรื่องราวอะหยังก็เสด็จมาสู่ยังต้ามกลางของนางตึงสามคน ก็มาถลิอู้จ๋าแป๋งเป๋น มาแถลงเปตเป๋นป้อจาย เข้ามาสอบถามก่อน สอบถามเรื่องราวเป๋นตี้มาตี้ไปจะใด แล้วก็แต่งทดลองก่อนลอ เปิ้นจะนับได้นับจ้วย ทดลองว่าฮักจริงไหม ต๋ายตวยกั๋นได้ก่อ แต่งจีบก่อน โอ้ นางตังสามเหย ถ้าไปเฝ้ามันนะศพซากนี่ คนต๋ายไปแล้วมันตึงบ่คืน มีแต่จะเหม็นจะเน่า ปะ ไปอยู่กับข้าดีกว่า ข้านี่เป๋นเจ้าบ้านเจ้าเมือง จะได้แต่งได้ตั้งหื้อเป๋นมเหสี ปกครองบ้านปกครองเมืองต่างๆ เทิดทูนหื้อสะปะ ปรากฏว่าตึงสามนางก็บ่ยอม บ่เอา บ่หันแก่หยังสักอย่าง ขออย่างเดียว ขอหื้อผัวเขาเจ้าปิ๊กคืนมาเต๊อะ บ่ได้หวังแก่ทรัพย์สินสลิงคาร บ่ใจ้ว่า โอ้ พอผัวต๋ายปุ๊บ ฟั่งแอกแตกไปเอาใหม่ละเก่า อันนี้ก็เป๋นธรรมะ ญาติโยมตังหลาย จากตี้เฮา โดยเฉพาะครอบครัวเฮานี่ กว่าจะฝ่าฟันปัญหามาได้สงบสุข บางเตื้อ สุขบ่เมินต๋ายละจากกั๋นไปเหีย คนแต่ก่อนนี้เปิ้นอยู่ตวยกั๋น เปิ้นอธิษฐานกั๋นลอ หื้ออยู่ตวยกั๋นจ๋นถือไม้เต๊ายอดทองกระบองยอดเพชร เนี่ย อยู่เอากั๋นกุ้มเฒ่าเต๊าต๋าย ผัวเดียวเมียเดียว ฮักเดียวใจ๋เดียว ยังผ่อแต่ก่อนนี้ต๋ายปุ๊บ โอ้ เปิ้นหุย บ่ใจ้ไห้นะ หุย ละอ่อนเดียวอะไรเป๋นหุย หุยบ่เต๊อะ เสียงกั๊ดเสียงเย็น โอ้ สูต๋ายละ ข้าจะอยู่กับใผ บ่เต๊อะ ขล่มต้มต่ำบนเฮือน แล้วเปิ้นก็บ่เอาใผแต๊เน่อ อยู่กับลูกกับเต้าเป๋นแสงหอแสงเฮือนมาบ่าเดี่ยว มาจ๋น แต่สมัยบ่าเดี่ยวนี้บ่อั้นน่ะ อันนี้ตุ๊ลุงบ่ได้ว่าไปเน่อ เปรียบเทียบความเป๋นไปได้เมื่อก่อนนี่ อยู่กับลูกกับเต้า ลูกเต้าก็เลี้ยงลอ เดี๋ยวนี้เขาบ่เลี้ยง ต่างคนต่างมีก๋านมีงาน ก็จ๋ำเป๋นต้องหาใหม่ อันนี้ตรงกั๋นข้าม สามนางนี้ ปั่นใจ๋หยังหื้อใผสักคน พระอินทร์แถลงเปตมาทดสอบความฮัก นางก็บ่ยอม จากนั้นพระอินทร์ก็เสด็จปิ๊กขึ้นไป เหมินบ่านาน นางก็บ่ละความพยายาม บีบนวดฟันเอาจ๋น สุดท้ายกึ๊ดจะได้ว่า เออ เฮาตังหลายเหย เจ้าปี้ถ้าบ่ปิ๊กคืนแล้วเนาะ ก็ปากั๋นไปเซาะหลัวเซาะฟืน เอามากองเปื้อตี้จะเผาต๋ามฮีตต๋ามฮอย ก็พระอินทร์ก็เสด็จลงมาแหม มาถามแหม โอ้ ขอกิ๋นเต๊อะ แปลงเป๋นยักษ์มาลอ หนวดตวงยั่วยั่วยั่ว มาขอกิ๋นซากโพธิสัตว์เจ้า นางตึงสามก็บ่ยอมหื้อเตื้อ ต๋อนนี้ทดสอบครั้งตี้สอง เรื่องราวจะเป๋นจาใด ติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ ขอโป่งวางไว้เต้าอี้ก่อน ในเรื่องของหงส์หิน กราบขอบพระคุณครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์เน่อ ญาติโยมศรัทธาตี้ได้เข้ามาติดต๋ามฮับชมตวย วันนี้หลายรูปหลายองค์หลายต้านเข้ามา เวลาก็เหลือน้อยละ เดี๋ยวขออนุญาตตั๊กตายตังหน้าจอต่อจากตะกี้ แล้วกำเดียวก็จะได้อู้จ๋าตังบ้านตังจองเน่อ ตะกี้มาเถิงตี้ปี้หนานจรัญ ปิยะจันทร์ อาสรมดอยซิว เจริญปอนคุณโยม โยมอะหยังเป๋นภาษาอังกฤษทำแล้ว อะหยัง มี อ่านบ่ได้ ผ่านไป มันเป๋นภาษาอังกฤษ เออ ถ้าจะได้ไปเฮียนแต๊เด้อ มาเปิ้นมาเป๋นภาษาอังกฤษ เฮาอ่านบ่ได้นะ คุณโยมต่อไปก็คือคุณโยมสมศรี พรหมเมือง คุณโยมพิสมัย ศรีเทพธำรง กราบไหว้สาเจ้า แม่ติดต๋ามหลายปี๋แล้ว โอ้ สาธุ อนุโมทนาเน่อ เออ ถ้าติดต๋ามตางวิทยุบ่ได้ก็ฟังตางเนี้ยเน่อ ฟังตางเฟซบุ๊กนี่ มาปบมาปะกั๋น ขอบพระคุณ ยินดีต้อนฮับเน่อ โยมแม่พิสมัย อยู่บ้านไหนก็บ่ฮู้นี่ ลืมไปละ เจริญปอนคุณโยมตู่ สุรัตน์ เสาคำ ไปทัวร์มาแล้วเนาะ ต๋อนนี้ก็ทัวร์ต่อ เจริญปอนโยมปี้อัญชลี คำกิติ เจริญปอน โอ้ กราบไหว้สาต้านเจ้ารัตนเมธีเน่อ ขอประทานอภัยเน่อ อาจ๋ารย์เจ้าวันนั้น พอดีว่าจะไปร่วมงานศพโยมป้อเปิ้นกึ๊ด แต่ไปบ่ได้ เพราะอะหยังก็พยาธิไข้ เลยบ่ได้ไปฮ่วมเปิ้นสักกำ อยู่ในใจ๋เสมอเน่อ ขอแสดงความเสียใจ๋ตวย ไว้มีทำบุญ 50 วัน 100 วันก็เดี๋ยวจะไปร่วมตวย เจริญปอนครูบอยเน่อ ครูบอยเทพประสิทธิ์ ต้นเฮือด เจริญปอนโยมปี้จงรัก มีงาน โยมปี้ดาหวัน คำวัง สาธุอนุโมทนา นี่ตังหน้าจอ เดี๋ยวก็ไปต่อ ตั๊กต่อ เวลาเหลือน้อยเดียว ก็ตังคลื่นวิทยุสีขาวเปื้อจาวประชา เฮาก็มีกิจกรรมหลายๆ อย่างเนาะ ปี้น้องญาติธรรมก็ติดต๋ามฮับฟังตี้ครูบาอาจ๋ารย์เปิ้นได้แจ้งนะ ตลอดจ๋นคลื่นวัดฝายหิน คลื่น 96 นะ กิจกรรมต่างๆ เพราะสถานีเฮาก็เป๋นสถานีบุญ สถานีเสียงธรรมะ ก็มีกิจกรรมนำปา โดยมีพระเจ้าพระสงฆ์เป๋นผู้นำบุญ โอ้ ปลื้มปีติ ปี๋นี้ฮู้สึกว่าคลื่นมหาชน ไปกิ๋นไปตาน ตานเตียน หล่อเตียน ไปตานหั้นตานนี่ โดยเฉพาะอย่างคลื่นสีขาวนี่เป๋นร้อยๆ กั๋นรถตู้นะ แล้วก็ครูบาอาจ๋ารย์รูปอื่นๆ แหม 30 40 กั๋น แต่ตุ๊ลุงในวังบ่ได้ไปไหนสักตี้เน่อ มีใผติดต๋ามไปสักกั๋นนะ เพราะบ่มีเวลาได้ไป มีแต่งาน งาน งานเต้านั้นนะ ซึ่งยิ่งบ่าเดี่ยวซึ่งยิ่งเตเฮือน เตโฮงหลวง รื้อกุฏิสงฆ์โฮงหลวง จากตี้มีงีบสองงีบได้เจ็บสี่ห้างีบปู้นเน่อ เจ็บอย่างตุ๊ลุงก็ต้องมาวางแผนจะสร้าง แล้วก็สัจจะอธิษฐานองค์อมรินทร์ พระอินทร์เจ้าฟ้า ดลจิตดลใจ๋ ป้อก๊าคหบดี เศรษฐีใจ๋บุญ นายทุนใจ๋ดี มาจ้วยกั๋นสร้างเน่อ มันจะได้ปันแล้ว อันนั้นมันบ่แล้วสักเตื้อ ก็ปี๋นี้ก็เป๋นนาบุญตี้ตางมหาวิทยาลัยฟาร์อีสเทิร์น โดยอาจ๋ารย์แม่มรกต สุวรรณชิน พร้อมอาจ๋ารย์ด็อกเตอร์กิตติพัฒน์ ด็อกเตอร์ชทิพย์ และคณาจารย์ครูบาอาจ๋ารย์ เปิ้นจะได้จัดตอดถวายจุลกฐิน เนื่องในโอกาสครบรอบ 25 ปี๋มหาลัยฟาร์อีสเทิร์น ครบรอบ 84 ปี๋อาจ๋ารย์แม่มรกต ร่วมกับปี้น้องญาติธรรม FC ทุกท่านทุกรูปเน่อ ร่วมกั๋นเป๋นสายเป๋นสาย ก็ขอเจริญปอนเรียนเจิญทุกท่านร่วมกั๋นเนาะ กำหนดก๋านวันตี้ 6 วันตี้ 7 เดือนพฤศจิกายน ตี้ออกพรรษาแล้วเนาะ ใผจะนำต้นไปตั้งต๋ามร้านต๋ามบ้านต๋ามจอง จะร่วมเป๋นกับกรรมการสายบุญก็แจ้งเข้ามาได้เนาะ ขอบพระคุณทุกท่าน เหลือเวลาอีก 2 นาที อ่ะ ตั๊กตายตางบ้านก่อน ก็เดี๋ยวจะน้อยจ๋วย ใผจะอู้จะเอ่ยกับตุ๊ลุงเนาะ เข้ามาตางบ้านตางจอง อี้ก่ะ บ่ากองเปิดปุ๊บ อี้เข้ามาปั๊บ อี้ก็ยังแควนหน่อย เทพเสด็จ เจริญปอน อ้าว เจริญปอน สาธุ อนุโมทนาเนาะ สาธุ อ้าว แม่คำปัน ยอดคำปัน แม่ก็ บ้านเทพเสด็จ สายแรก เอาสายต่อไป ไปเร็วหน่อยวันนี้ เวลาเหลือน้อย เดี๋ยวจะหมด เดี๋ยวไปเบียดเวลาเปิ้น ใผฟังอยู่ตี้ไหนตางใด เข้ามาได้เนาะ 081 783 6540 เพราะวันนี้ลิงก์สัญญาณไปทั่วโลก ตางเฟซบุ๊ก ตางวิทยุ ตั้งแต่เมืองน่านเป๋นต้นมา เจริญปอนโยมแม่อำไพ สาธุ ขอบพระคุณ ตกอยู่แม่ ตกสิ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  มอกหลับม่วนเนี่ย แต่หลับบ่ได้ ภาระหน้าตี้มีอยู่ สาธุเนาะแม่เนาะ เจริญปอน โยมแม่อำไพ กองราช อันนี้ก็มหาอุบาสิกา โยมแม่อำไพ กองราช โยมปี้อานรงค์ มูลศรี และครอบครัว ลูกหลานตานเต้า นี่เปิ้นก็ฮับเป๋นเจ้าภาพศิลาฤกษ์หนึ่ง มหาฤกษ์มหาชัยหนึ่งชุดหนึ่งหลุม 100,000 บาท สาธุ อนุโมทนากับแม่เนาะ อ้าว เจริญปอน สาธุเนาะ หลับกับแม่เนาะ ฝนตก บ่ต้องกิ๋นข้าวงา ข้าวเงย หลับเนาะ ม่วนดี สาธุเนาะ บุญฮักษา บ้านร่องวัวแดง จันทร์คำ แสงบุญ เจริญปอน ไหว้สา ฟังอยู่เจ้า เจ้า เจ้า สาธุเจ้า เจริญปอน โยมแม่จินดา สาธุ ปี๋นี้ สาธุเนาะ ว่างก็มาเอาต้นไปตั้งตี้ร้านเนาะ แป๋งไว้หมดละ ใผต้องก๋านมาเอาได้ ต้นคา เจริญปอน สาธุ อ้าว สายต่อไป แหมสักหนึ่งสายมีไหม วันนี้ตังน่านดักปิ้ง ตังเวงป่าเป้าดักปิ้ง ฝนตก ถ้าจะหลับม่วนเนาะ ลืมตุ๊ลุงละบ่ฮู้ มีไหมเอ่ย มีแล้วกา มีก็ล่ำลาเนาะ เวลาหมด หมดเวลาพอดี กราบขอบพระคุณครูบาอาจ๋ารย์นะครับเนาะ จุ๊ต๋นจุ๊องค์ เข้ามาส่องมาเป๋นก๋ำลังใจ๋ ลูกพระลูกเณรก็เข้ามาผ่อมาส่อง เปื้อมาฝึกตั๋วเอง ฟังเตสน์ธรรมเมืองก็จะได้แนวก๋านเตสน์ ก็บ่ใจ้ว่าเก่งกล้ากาดเนาะ พอเป๋นแนวตาง ฟังแล้วก็ลองเอาไปพิจารณาประกอบก๋านเตสน์ก็ได้ ลูกพระลูกเณรก๋างพรรษา เปิ้นเตสน์ธรรมเมือง เตสน์จาใด เฮาก็จะได้ฝึกไปตวย แล้วก็ได้จดจ๋ำตวย อ้าว สายสุดท้ายเปิ้นมาละ อินดูเปิ้น เจริญปอน จากตางใด อ๋อ ออนใต้นี่บ่ได้เนาะ สาธุ สาธุ ดีละ ดีละ อนุโมทนาเน่อ สาธุ จากออนใต้ ขอบคุณทุกท่านเน่อ วันนี้เวลาหมด หมดเวลาแล้ว ตุ๊ลุงขอนำรายการจากไปก่อนเนาะ วันใหม่ก็ปะกั๋นต่อ เดี๋ยวเวลาจะไปเบียดเวลาอื่นเปิ้น ขอความสุขสวัสดีเน่อ จุ่งบังเกิดมีกับครูบาอาจ๋ารย์ พระเจ้า พระสงฆ์ องค์เณร จุ๊ต๋นจุ๊องค์ ตลอดจ๋นญาติโยมศรัทธานาบุญทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง